ห็นคนอื่นไปแล้วได้ดี เห็นคนอื่นไป รู้สึกว่าเขาคือดีแท้ เวลาเขาไป ซาเขาซาดับซาดี เพิ่นว่า ผัวก็เลยมีความคิดว่า เออ ให้ข้อยไปหาซะเนาะ หรือว่าเราจะไปนำกันดี ไปหาเงิน ไปต่างแดน หมู่ก็เที่ยวแต่มาชวนว่าไปติ สิมาอยู่อดๆ อยากๆ ลำบากอิหยัง เฮ็ดการเกษตร เฮ็ดไร่เฮ็ดนา ยิ่งเฮ็ดก็ยิ่งมีหนี้เพิ่ม ก็คือเด้ ต้องกู้ต้องยืมแต่ละปี ปุ๋ยบ่มีก็ไปเชื่อไปหยังไว้ ไปเชื่อไปเซ็นไว้ หนี้เพิ่มพูนขึ้นไป ผัวก็ตัดสินใจไป ซึ่งเมียไปนำบ่ได้ เพราะว่าเมียต้องเลี้ยงลูก ต้องดูแลลูก มีลูกไว้แค่ 3 ปี สองคน อีกคนหนึ่งก็ 10 ปี สิเอาไว้นำพ่อแม่ พ่อแม่ก็ว่า โอ้ ร่างกายบ่แข็งแรง สิรับเลี้ยงลูกไผให้บ่ได้ดอก จะต้องดูแลรับผิดชอบกันเองเด้อ เบิ่งให้บ่ได้ พ่อแม่ว่า สรุป ผัวก็ได้เดินทางคนเดียว ตอนไปก็ได้กู้ได้ยืมเป็นธรรมดา เพราะว่าเจ้าของบ่มีเนาะ พอไปทำงานเดือนหนึ่ง เดือนสอง โอ้ ได้ส่งเงินมาให้เมียเป็นก้อน ก็เอาไปหักลบกลบหนี้ แล้วก็เอาไว้ใช้จ่าย 1 ปีผ่านไป ทุกอย่าง หนี้ทุกอย่างก็ไปชำระจนเบิด แล้วก็มีเงินเก็บพร้อม ป๊าด คือดีแท้ เออ ชาวบ้านว่า ป๊าด ผัวเจ้าดีคัก เมียอยู่บ้านเสวินใช้เงิน แต่งโตหน้าขาวเปิ้นเวินเนาะ สะออนเพิ่น บุญเพิ่น บุญไผบุญมัน หมู่ก็ว่าเนาะ ก็เริ่มมีสีมีวัน ฐานะดีขึ้น การเป็นอยู่ การกิน การใช้ชีวิต มันก็ดีขึ้นสำหรับคนอยู่บ้านว่าซั้นเถาะ แต่ว่าคนทำงานมันก็ยังเมื่อยคือเก่านั่นล่ะ ก็ทำงานเข้าปีที่สอง ผัวนั่นก็ดีดี ส่งเงินมาให้ทุกเดือนที่ออกเลยล่ะ ทุกครั้งที่เงินเดือนออกเลย ส่งมาให้ เออ เก็บไว้เล็กน้อยเฉพาะใช้จ่ายเจ้าของ แล้วพอมีเงินเก็บเป็นก้อนเนาะ มีเงินเก็บเป็นก้อน เมียก็มีความคิด คือเพิ่นว่านั่นล่ะ สิได้เป็นพญากะปวดท้องขี้ หมู่เจ้าฮู้จักบ่ ถ้าเป็นคนอีสานสิฮู้จักดี เออ พอสิได้เป็นพญา พอสิได้มั่งได้มี ก็มีเรื่องเฮ็ดให้มันต้องจั่งใดเพิ่นว่า ต้องเบิด ต้องล่ม ต้องจม โตเมียนี่คือแบบว่าความสุขเนาะ อยู่บ้านแม่นบ่ ลูกก็ใหญ่ไปเรื่อยๆ มันก็คือแบบเด็ก มันก็ใหญ่ไปเรื่อยๆ บ่ได้ลำบาก เออ มันก็มีเวลาดูแลเจ้าของ คือโตแม่ก็มีเวลาดูแลเจ้าของ แต่งตัวดูดีขึ้น คนบ่ได้ทำงานเนาะ ดูแลแต่ลูก เลี้ยงลูกอยู่บ้านจั่งซี้ ดูมีสีมีวันสวยงาม ก็มีหนุ่มมาชอบ มีหนุ่มมาชอบ มีหนุ่มมาคุยแล้ว เงินก็มีแม่นบ่ล่ะ ไปไสเขาก็เอิ้นเจ้ โอ้ ป๊าด เจ้คือผู้ดีผู้งามแท้ แต่ว่าหนุ่มเขามาจีบ หนุ่มเขาที่เขามาพัวพัน มาทำความรู้จักนี่ มาใกล้ชิดนี่คือ เขาบ่ได้ฮักอิหยังที่คิดว่าพิศวาส คือเขาเห็นเงินน่ะ เขาก็เข้ามาใกล้นั่นแหละ เออ แล้วเมียนี่เป็นคนสายเปย์ เมียเป็นคนใจกว้างกับเพื่อนฝูงคือกัน แต่ว่าเรื่องใจดี เรื่องใจกว้าง เธอจะเป็นคนใจกว้างมาโดยตลอด เออ นางจะเป็นคนใจกว้างกับเพื่อนกับฝูงแต่ใดมา แม่นบ่มีเงิน เธอก็สิแบบมีน้ำใจเสมอจั่งซี้นะ แบบว่า เออ แฟร์ เออ แฟร์สำหรับเพื่อน สำหรับเพื่อนทุกคนว่าซั้นเถาะ แฟร์สำหรับคนอื่นจั่งซี้ ยิ่งพอเธอมีเงินปุ๊บเนี่ย มันก็ยิ่งแบบจั่งใด เพิ่มสีสันให้ตัวเองได้มากว่าซั้น เออ ไปไสเขาก็เอิ้นเจ้ มีผู้ชายคนนั้นหน้าตาดี หน้าตาดีแล้วก็ โอ้ยเนาะ คารมคมคาย แต่หน้าตานี่ก็เฮ็ดให้คนหลงแล้วแม่นบ่ ยิ่งปากหวานเอาใจเก่ง เมียน่ะก็หลง หลงหัวปักหัวปำชนิดที่แบบเปย์บ่อั้นเลย เงินในมือบ่ เงินมีมือเป็นก้อนแม่นบ่ อยากได้หยัง คนมัก อยากได้หยังก็ให้ อยากได้หยังก็ทุ่ม มันเป็นธรรมชาติของคนอยู่แล้ว เออ อยากได้รถจนได้ซื้อรถซื้อหยังให้พู้นล่ะ ด้วยความที่ว่าฮัก คือแบบว่ามันเริ่มจะชัดเจน เรื่องมันเริ่มจะแดงเนาะ แล้วบาดนี้ก็มีพี่น้องของผัวนี่เห็นแล้วบ่พอใจว่า โอ้ มันต้มมันตั๋วกันตั๋วนี่ คนไปทำงานลำบาก แทบล้มแทบตาย ผู้ได้ใช้เงินแม่นเมีย มีความสุข แถมยังสวมเขาให้พร้อม เขารับบ่ได้ ทางฝ่ายญาติพี่น้องรับบ่ได้ เขาก็ มีหลักฐาน หาหลักฐาน รูปภาพ ทุกอย่างที่พฤติกรรมของเมียในแต่ละวันที่อยู่กับผู้ชายคนนั้น ส่งไปให้ผัว ให้ฮู้ให้เห็นว่านี่เมียเจ้าบ่แม่นว่าสิเป็นคนซื่อสัตย์ต่อเจ้าอีกแล้วเด้ บ่แม่นคนดีสำหรับที่เจ้าเคยรู้จักเคยอยู่มาแล้ว เงินมันเฮ็ดให้คนเปลี่ยนได้ ก็ลองพิจารณาเบิ่ง ซึ่งผัวก็เห็นหลักฐานที่เขาส่งให้ สิว่าพี่น้องบ่ดีบ่ เขาก็ในความหวังดีนั่นล่ะ คือมันบ่ถูกบ่ควร เขาก็อยากบอก อยากให้ฮู้เนาะ คือมันบ่ยุติธรรม เขามองว่ามันบ่ยุติธรรม มันก็จริงเนาะ ญาติพี่น้องพ่อแม่ แต่คันสิเว้ามันก็เป็นได้แค่คำกล่าวอ้าง มันต้องมีหลักแล้วก็มีฐานแม่นบ่ แล้วทีนี้พี่น้องก็ส่งหลักฐานไปให้เบิ่งพร้อม บ่แม่นว่ากัน ผัวก็เห็นแบบนี้แล้วก็บ่สบายใจ งานการก็บ่เป็นอันเฮ็ดอันทำ คันสิรอให้ถึงช่วงที่เคยกลับ ช่วงที่ได้หยุด มันก็สิรอบ่ไหว พ่อแม่ก็ปลอบใจว่า เออ อดเอาลูก จั่งใดจั่งใดแม่นมา สิ่งที่มันเลวร้าย สิ่งที่มันเกิดขึ้น เฮาก็บ่สามารถที่จะเปลี่ยนได้ อดเอา ทนเอา อนาคตเฮายังอีกไกล ไหนก็คิดเห็นลูกตั้งสองคนเด้ อดเอา ถ้าสิมาจั่งใดก็ให้มันเป็นช่วงที่เฮา ที่เขาหยุดให้จั่งซี้นะ อย่างน้อยถ้าเกิดว่าทางนี้มันบ่เป็นท่าทีบ่ดีแล้ว เฮาก็ยังได้กลับไปทำงานต่ออีกแบบนี้ พ่อแม่ก็ให้กำลังใจ ก็ยอมอดยอมทนอยู่ พอถึงเวลากลับ แต่ว่าก็ยังได้กลับก่อนกำหนดอยู่ เออ กลับมาเพื่อหยัง เพื่ออยากจับผิดเมียว่า ความจริงแล้วมันเป็นจริงบ่ที่สงสัยที่เขาเว้ากัน ก็กลับมาเมียบ่รู้ วันกลับแม้กระทั่งพ่อแม่เจ้าของก็ยังบ่ฮู้เลย กลับมา ผัวนี่กลับมา ลงเครื่องแล้วก็ต่อแบบรถแท็กซี่มาบ้านเลย มาจอดหน้าบ้าน เมียอยู่กับชายชู้ เอามาฮอดเฮือนฮอดบ้านเจ้าของพู้นล่ะ ด้วยความที่ว่าบ่อายเปิดเผยก็แม่น บ่คิดบ่ฝันว่าผัวจะมาเร็วขนาดนี้นะ บ่คิดว่าความสิแตก ความสิแดง ความคิดของเมีย ผัวก็ลงจากรถแท็กซี่ เมียก็ยืนอยู่หน้าบ้าน ส่วนผู้ชายคนนั้นอยู่ในครัว คือในช่วงที่จะเฮ็ดอาหารกินนั่น เว้าง่ายๆ เฮ็ดกับข้าวจั่งซี้นะ เออ เมียก็เห็นผัวน่ะพายกระเป๋าเดินเข้าบ้าน หน้าซีดแทบจะล้ม แทบจะเป็นลมล้มลงตรงนั้นเลย ด้วยความแบบตกใจอึ้งว่า เออ ผัวข้อยมาได้จั่งใดล่ะบาดนี้ เฮ็ดจั่งใดล่ะ ผู้อยู่ในครัวก็อยู่ เออ แก้ปัญหาจั่งใดน้อบาดนี้ แทบจะเป็นลม แล้วมันก็เอาบ่ทันแล้วจั่งซี้ ผู้ชายคนที่คบกันอยู่น่ะ ก็เดินออกมาเนาะ ก็ว่าไผมาอีหยังจั่งซี้แหม บ่คิดคือกัน มาก็มาเห็นเผชิญหน้ากันเลย สามคน เมียอยู่ตรงกลาง เออ แล้วทีนี้พอผู้ชายคนนั้นก็ฮู้โตแล้วเนาะว่าไผเป็นไผจั่งซั้น ก็ฟ้าวเดินเข้าไปในบ้าน แล้วก็ใส่เสื้อผ้า แล้วก็ออกจากบ้านในทันที คือฟ้าวหนีนั่นล่ะ ก็ปล่อยให้ผัวเมียเขาเคลียร์กัน เหตุการณ์นั้นผัวก็ยังสงบสติอารมณ์ บ่วู่วาม บ่เฮ็ดหยังที่แบบว่ารุนแรง ก็มาสรุปมาเคลียร์กันกับเมีย มาเคลียร์กันว่า เอาจั่งใด ครอบครัวเฮาสิปล่อยให้มันพังไป หรือว่าเฮ็ดจั่งใดดี ส่วนเมียเนาะ คือแบบว่าคนขนาดที่อยู่นำกันขนาดนี้แล้ว ก็คือแบบว่าใจมันไปหมดแล้วล่ะ มันบ่อยู่กับครอบครัวแล้วแม่นบ่ ก็ก้มหน้าก้มตายอมรับผิด เออ ยอมรับผิดว่า เออ ได้ผิดจริงๆ ได้เป็นอย่างที่ผัวเว้า แล้วก็ชาวบ้านซา แต่ว่าถอยหลังบ่ได้ เมียบอกว่า ข้อยถอยหลังบ่ได้ มันอยากที่จะกลับคืนแล้วจั่งซี้นะ เว้าฮักเขาหลาย ฮักเขาหลายแล้วเงินเกินครึ่งที่ไปเปย์ผู้ชายคนนี้ ผัวก็เสียใจคักเนาะ คือแบบลูกล่ะ ลูกก็แล้วแต่สิตัดสินใจ ในเมื่อผัวได้ยินแบบนี้เนาะ สิปล่อยลูกไว้กับเมียมันเป็นไปบ่ได้ คิดว่าลูกต้องลำบากแท้จั่งซี้นะ บ่คิดว่าเมียสิรับผิดชอบหรือว่าดูแลลูกได้ดีพอจั่งซี้ ถ้าเว้าแบบนี้คือลูกข้อยจะเอาไป ผัวว่า ถ้าตัดสินใจแบบนี้ลูกข้อยสิเอาไปทั้งสอง ลูกสิบ่ให้ แล้วก็เงินที่เหลือข้อยขอ เงินที่เหลือผัวก็บ่ให้เลย บ่ให้เลย แล้วก็ส่วนบ้านมันเป็นบ้านของเมียตาดั้งเดิม บ้านนี้เป็นบ้านของเมียแต่ดั้งเดิม แต่ว่าขณะที่ผัวมาอยู่เนาะ มันก็เป็นธรรมดา เฮาอยู่เฮาก็ต้องแต่งเติม สิ่งใดที่ผุพัง สิ่งใดที่มันดูแย่ เฮาก็ต้องปรับปรุงแม่นบ่ ผัวว่าส่วนบ้านก็เป็นของเจ้าไป ก็ลงทุนเฮ็ดตบแต่งใหม่ก็บ่แม่นน้อยๆ เนาะ ผัวว่ายกให้ ตัวน่ะบ่พูดถึง แต่เงินที่เหลือเนี่ย ข้อยขอทั้งหมด คือบ่ให้เมียสักบาท เพราะว่าเมียใช้จ่ายไปกะเกินแบบ ก็เป็นครึ่งแล้วจั่งซี้นะ คนทำงานเนาะ เพื่อเอาไว้เป็นทุนเลี้ยงดูลูกต่อไป ผัวแบบว่าแบบนี้ คือเมียก็บ่คัดค้าน ก็เอาบัญชีให้ สมุดบัญชีให้ ทุกอย่างให้ผัวไป ยอมทุกอย่าง เอาง่ายๆ ว่าผัวอยากได้หยังก็ให้ไป เพื่อเจ้าของจะเป็นอิสระ แล้วก็สิได้อยู่กับผู้ชายคนใหม่นั่นล่ะ ผัวก็ได้ลูกไป แล้วก็คือแบบช่วงเวลาที่มันเสียใจเนาะ หอบลูกไปให้แม่ ให้แม่เลี้ยง เลี้ยงให้แหน่ สิให้ คือว่าแม่ก็มีน้องสาวเลี้ยงดูแลว่าซั่นเถาะ เบิ่งแยงลาว เลี้ยงหลานให้นำ สิให้เดือนละเท่านั้นเท่านี้ เลี้ยงดูแลให้ ให้เป็นเดือนไปเลย ส่ำว่าจ้างนั่นแหละ คือมันก็ต้องช่วยเหลือกันเนาะพี่น้องเนาะ พอเจอกันปัญหาแบบนี้ แต่ก็ยอมรับว่าผัวเป็นคนที่ใจเด็ด เป็นคนที่ใจเด็ด แต่แล้วก็เป็นลูกผู้ชายพอ บ่ทำร้าย บ่ตบตี ยอมเคลียร์ ยอมเคลียร์ ยอมแบบว่าจบแบบว่า ให้มันแบบไปแบบดีๆ กันน่ะนะ ฝ่ายผิดเนี่ยก็รับผิดไป คือคนที่บ่ผิดเรียกร้อง เมียก็ยอมให้ ได้ในสิ่งที่เจ้าของเรียกร้อง มันก็จบได้ง่าย ลูกก็อยู่นำผัวทั้งหมด แม่ก็เป็นห่วงกังวล ย้านลูกชายนี่แบบตัดสินใจแบบพลาดจั่งซี้นะ ย้านคิดแบบบ่ดีไปทำร้ายเขา ทำร้ายเมีย อาจจะแบบว่าคิดไปเฆี่ยนไปฆ่า เฮ็ดให้เป็นเจ้าของน่ะมีโทษมีความผิดจั่งซี้นะ พ่อแม่ก็เป็นห่วง แต่ว่าก็ยังดี ผัวมีสติ สติดีแฮง บ่คิด บ่เฮ็ดหยัง บ่สนใจ คือได้ลูกมาแล้วก็คือจบ แล้วก็เลิกกัน เพราะว่าก็บ่ได้จดทะเบียนอิหยังเนาะ ก็เลิกกันง่าย บ่ได้วุ่นวายในด้านกฎหมาย ส่วนตัวเมียนี่ก็ ในเมื่อรับรู้แล้วว่าเลิก ต่างคนต่างไปจั่งซี้ ก็คือแบบไปหาผู้ชายที่เป็นชู้กันน่ะ เพื่อว่าจะมาอยู่กันแบบเปิดเผย ข้อยเลิกแล้วเด้ ข้อยโสดแล้ว ลักษณะนี้นะ คือก็เล่าทุกอย่างให้ผู้ชายคนนั้นฟังว่า เรื่องราวมันเป็นแบบนี้ คือต่อไปเฮาก็สามารถอยู่นำกันได้อย่างมีความสุข บ่ต้องปิดบัง บ่ต้องอายชาวบ้านเขาแล้วจั่งซี้เนาะ เว้าแบบดีใจนั่นแหละ ส่วนผู้ชายคนที่มาเป็นชู้มาอยู่นำกัน ก็อ้ำๆ อึ้งๆ คือแบบว่าอยากอยู่ อยากใช้ชีวิตอยู่นำกันแบบผัวเมีย บางครั้งก็คือแบบว่าบ่อยากอยู่ บ่เต็มใจนั่นนะ แบบว่า 50 50 ในสิ่งที่แบบว่าจะมาอยู่กับผู้หญิงคนเนี้ย เพราะว่ารู้แล้วว่าบ่เหลือหยังแล้ว เงินผัวก็เอาไปเบิดแล้วเด้ เพราะว่าสิ่งที่เจ้าเคยใช้ไป ก็ถือว่าส่วนนั้นของเจ้า แบบนี้นะ พอรู้ความจริงแล้วจั่งซี้ ก็แบบอ้ำๆ อึ้งๆ เว้าบ่เต็มปากเต็มคำ แล้วทีนี้สรุปก็คือว่า ผู้ชายคนนั้นก็ว่า ขอเวลาคิดก่อน ขอเวลาคิด ขอเวลาตัดสินใจก่อนเด้อ เรื่องของเฮาเนี่ย ค่อยว่ากันใหม่ คือลักษณะคือจั่งสิว่าปฏิเสธก็บ่แม่นจั่งซี้นะ รู้สึกแบบโตแข็งว่า เอาจั่งใดดี ทางนี้ก็บ่เอา ทางนี้ก็บ่เอา บ่แม่นว่าสิถูกถิ่มทั้งสองทางแล้วบ่ ก็กังวลใจเนาะ ก็คิดหนักอยู่จั่งซี้ ส่วนผัวก็กลับไปทำงาน ไปใช้ชีวิตปกติ เพื่อหาเงินเลี้ยงลูก เพื่ออนาคตลูกต่อไป แต่ก็ยาก หายากสำหรับผู้ชายที่จะเข้มแข็งขนาดนี้เนาะ แต่ก็ถือว่าผ่านมาได้ โดยที่แบบว่าชีวิตพลิกผันแบบผ่านมาได้แบบหวุดหวิดนะคะ เอฟซีก็ได้ฟังคลิปนี้แล้ว มีความคิดเห็นจั่งใดก็สามารถคอมเมนต์มาพูดคุยกันได้นะคะ มีความคิดเห็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้ค่ะ ชอบหรือบ่ชอบจั่งใดก็คอมเมนต์มาทักทายกันได้นะคะ เจอกันคลิปหน้าพี่น้องจ้า ดูว่าผู้สิมีเรื่องราวหยังมาเล่าสู่ฟังอีกเนาะ ขอบคุณกำลังใจ เอฟซีใหม่ เอฟซีเก่า รู้สึกว่าผู้ติดตามจะเพิ่มขึ้นเรื่อยๆ นะคะ ก็เป็นกำลังใจ แล้วก็เฮ็ดให้เจ้าของช่องมีกำลังใจสร้างสรรค์ผลงานต่อนะคะ ก็มีคอมเมนต์ลบๆ ก็บ่เป็นหยัง คนที่ชอบก็มีมากนะคะ ขอบคุณกำลังใจที่มีให้กันค่ะ เจอกันคลิปหน้าพี่น้องค่ะ สวัสดีค่ะ